ฝนตกไฟดับ เป็นหยังบ้านเจ้าไฟติดอยู่ผู้เดียวนะครับ ใช้ไฟคนละสายบ่ หรือไฟคนละเฟส โอ้ย บ่แม่นครับพี่น้องครับ อันนี้คือไฟโซลาร์เซลล์ติดตลอดครับพี่น้อง ตั้งแต่ 6 โมงแลงยัน 6 โมงเช้า นี่ ใช้มาอันนี้ 2 ปีแล้วครับนะ ไฟยังสว่างสว่างอยู่เลยนะครับพี่น้องครับ เสียยะนะครับ ในบริเวณบ้านรอบบ้านนี่สิใช้ไฟโซลาร์เซลล์หมด ยกเว้นไฟในบ้านนะครับ เพราะว่ามันบ่พอ โซลาร์เซลล์มันบ่พอ ฉะนั้นนอกบ้านเนี่ยครับ เพื่อเป็นการประหยัดน้ำมัน แล้วก็เวลาเฮาบ่อยู่บ้าน อยากให้ไฟติดไฟฮุ่งตลอดเวลา เสียยะก็ติดตั้งโซลาร์เซลล์ไว้เลย ประหยัด นะครับ ไฟ เออ ประหยัดไฟ ฝนตก ไฟดับ ไฟอันนี้ก็ติดก็แจ้งก็สว่างนะครับ ผู้ไปผู้มาเห็นฮุ่งเห็นเงานะครับพี่น้องครับ บ่ต้องย้านบ่ต้องกลัวนะครับ เพราะว่าเป็นคนแฮ่งย้านอยู่แล้วเนาะพี่น้องเนาะ ผู้ใดสนใจอยากได้ไฟโซลาร์เซลล์แบบพี่ กดสั่งหม่องพี่เลยเด้อพี่น้องเด้อ กดเอาเด้อ